హాయ్ ఫ్రెండ్స్, హలో, హౌ ఆర్ యూ? అందరు బాగున్నారా? ఈరోజు ఒక అందమైనటువంటి చక్కగా కడుపుబ్బా నవ్వుకునే ఒక చిన్న కథతో మీ ముందుకు వచ్చాను. ఇది మన ఆంధ్రప్రదేశ్కి సంబంధించినటువంటి ఫస్ట్ ఇయర్ ఇంటర్మీడియట్ ఇంగ్లీష్ లెసన్లో ఉన్నటువంటి టాపిక్ ఏంటంటే ఇంజిన్ ట్రబుల్. ఇది రాసింది ఎవరంటే ఆర్కే నారాయణ. రైట్. అసలు ఏంటి స్టోరీ ఏంటంటే ఫస్ట్ ఒక బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేసుకొని తర్వాత లెసన్ 1 by 1 ఎక్స్ప్లెయిన్ చేసుకుందాం. సో ఫస్ట్ ఏంటంటే మీరు ఎప్పుడైనా మీలో కోటేశ్వర్ ప్రోగ్రామ్ గారిని అటెండ్ అయ్యారా? అయ్యే ఉంటారేమో, మంచిదే. మరి జనరల్గా ఏదన్నా లాటరీ కొన్నప్పుడు మనకి చాలాసార్లు గిఫ్ట్స్ వస్తూ ఉంటాయి కదా. అలాగే కొన్నిసార్లు డబ్బులు రావచ్చు, కొన్నిసార్లు వస్తువులు రావచ్చు, కొన్నిసార్లు డిఫరెంట్ ఐటమ్స్ అనేవి గిఫ్ట్గా వస్తూ ఉంటాయి. మరి ఇక్కడ మన కథానాయకుడికి మాత్రం ఒక గిఫ్ట్ వచ్చింది. చాలా బాగుంటుంది గిఫ్ట్. తను మొయ్యలేని గిఫ్ట్, తను దాన్ని ఏం చేసుకోవాలో తెలియలేని గిఫ్ట్. మరి ఆ గిఫ్ట్ని అక్కడి నుంచి ఇంటికి ఎలా తీసుకెళ్లాలో తెలియనంతటువంటి పెద్ద గిఫ్ట్ వచ్చింది మన కథానాయకుడికి. మరి ఇది చెప్పడానికి ముందు ఒక చిన్న ఇంట్రడక్షన్ ఏంటంటే, ఆర్కే నారాయణ గారు ఏ స్టోరీ రాసినా మాల్గుడి కథలు అంటాం. అంటే మాల్గుడిని ఒక గ్రామాన్ని క్రియేట్ చేసి దాంట్లోనే కథలు అనేవి జరుగుతూ ఉంటాయి. రైట్. మీరు బాగా అబ్జర్వ్ చేస్తే మాల్గుడి కథలు అంటాం. మరి అలాగే ఈరోజు మనం చెప్పుకొని ఈ లెసన్లో కూడా అతనికి ఒక పెద్ద గిఫ్ట్ వచ్చింది. చాలా పెద్ద గిఫ్ట్, చాలా అంటే చాలా పెద్ద గిఫ్ట్. అరే యాక్చువల్గా చెప్పాలంటే చాలా పేదవాడు. చాలా పెద్ద గిఫ్ట్ వస్తే ఆ గిఫ్ట్ వల్ల అతనికి ఎటువంటి ఆనందం కలగకపోగా, ఎటువంటి హ్యాపీనెస్ కలగకపోగా అతనికి చాలా బాధపడతాడు ఆ గిఫ్ట్ని ఇంటికి తీసుకెళ్ళడానికి. కానీ చివరిగా ఒక్కరు హెల్ప్ చేస్తారు. యాక్చువల్గా అది వచ్చిందంటే బీభత్సం, భయానకం, చాలామంది చనిపోతారు. కానీ అటువంటి బీభత్సకరమైనటువంటి భయానకమైనటువంటి ఒక ప్రకృతి ధర్మం అనేది, ప్రకృతి సృష్టి అనేది మన హీరోకి హెల్ప్ చేస్తుంది అనమాట. మరి ఏంటి అనేది మనం క్విక్గా ఆ కథలోకి వెళ్ళిపోతాం. రైట్. సో ఆ కథ అనేది ఎలా స్టార్ట్ అయింది ఏంటి అనేది మనం లెసన్ రూపంలో చెప్పుకుందాం. ఇది అందరికి ఉపయోగపడుతుంది కదా. రైట్. సో ఒకవేళ మీరు ఇది వినాలనుకున్నప్పుడు ఒక పెన్ను లేదా పెన్సిల్ తీసుకొని మీరు అండర్లైన్ చేసుకుని వింటూ ఉంటే ఇంకా బాగుంటుంది అని నా అభిప్రాయం. ఓకే. నాకేంటంటే జస్ట్ 2 minutesలో చెప్పడం అయితే ఇంట్రెస్ట్ లేదు. సో దీన్ని ఖచ్చితంగా అందరికి ఉపయోగపడాలని ఒక ఉద్దేశంతో లైన్ టు లైన్ ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాను. సో మరి వినండి. ఓకే. ఎస్పెషలీ కోచింగ్ గవర్నమెంట్ ఎగ్జామ్స్కి డిఎస్సి టెట్ ప్రిపేర్ అవుతుంటారు చూడండి, చాలా ఉపయోగపడుతుంది. అలాగే ఇంటర్మీడియట్ విద్యార్థులకు కూడా చాలా ఉపయోగపడుతుందని నా ఆశ. రైట్. హ్యావ్ యూ ఎవర్ సీన్ ఎంఈకే, మీలో ఎవరు కోటేశ్వరుడు అన్న ప్రోగ్రామ్? ఓకే. సో సపోజ్ ఇఫ్ యూ గెట్ ఏ ప్రైజ్, హౌ డు యూ రియాక్ట్? నీకు ప్రైజ్ వస్తే నీవు ఏ విధంగా రియాక్ట్ అవుతావు? ఓకే. సో మరి ఇవన్నీ మైండ్లో పెట్టుకొని ఈ లెసన్ అనేది విందాం. దేర్ కేమ్ డౌన్ టు అవర్ టౌన్ సమ్ ఇయర్స్ ఎగో సెడ్ ద టాకిటివ్ మ్యాన్. ఆయన చెప్తూ ఉన్నాడు. ఏం చెప్తున్నాడంటే దేర్ కేమ్ డౌన్. సో వాళ్ళు మా విలేజ్ కొన్ని సంవత్సరాల క్రితం విలేజ్కి వచ్చారు. ఏ షో మ్యాన్ ఓనింగ్ అన్ ఇన్స్టిట్యూషన్ కాల్డ్ ద గెయిటీ ల్యాండ్. సో వాళ్ళకి ఏంటంటే ఒక గెయిటీ ల్యాండ్ అనేది ఒక గెయిటీ ల్యాండ్ అనే పేరుతోటి ఒక షో కండక్ట్ చేయడం మొదలెట్టారు. దట్ ఇస్ ఇన్స్టిట్యూషన్. సో ఓవర్ నైట్, అంటే రాత్రికి రాత్రే, అవర్ జింకానా గ్రౌండ్స్ బికేమ్ రెస్ప్లెండెంట్. రెస్ప్లెండెంట్ అంటే శోభాయమానంగా. సో రెస్ప్లెండెంట్. ఓకే. డి అంటే రెస్ప్లెండెంట్ అంటే శోభాయమానంగా. ఓకే. శోభాయమానంగా తెలుసు కదా, కాంతులుగా, చాలా ఆనందంగా. సో ఓవర్ నైట్లోనే చాలా ఫేమస్ అయిపోయి ఇట్ ఫిల్డ్ విత్ బ్యానర్స్ అండ్ స్ట్రీమర్స్ అండ్ కలర్డ్ ల్యాంప్స్. అదంతా కూడా జింకానా మైండ్స్ అంతా కూడా ఫుల్ కలర్ లైట్స్ తోటి, ఆ బ్యానర్స్ తోటి చాలా అడావడిగా ఉందన్నమాట ఆ ప్లేస్ అంతా కూడా. ఫ్రమ్ ఆల్ ఓవర్ ద డిస్ట్రిక్ట్ క్రౌడ్స్ poured into the show.
ఆ డిస్టిక్ మొత్తం అన్ని డిస్టిక్స్ నుంచి ఆ షోని చూడడానికి వచ్చేవారు అనమాట జనాలు, అంత ఫేమస్ అయిపోయింది. సో విత్ ఇన్ ఏ వీక్ ఆఫ్ ఓపెనింగ్, అంటే అది ఓపెన్ చేసిన 1 వీక్ లోపే ఇన్ గేట్ మనీ ఎలోన్ దే కలెక్టెడ్ నియర్లీ 500 రూపీస్ ఏ డే. ఆ గేట్ మనీలోనే వాళ్ళు రోజుకి మినిమం 500 కలెక్ట్ చేసేవారంట, 500 రూపీస్ పర్ డేకి. అంటే మనం అర్థం చేసుకోవచ్చు ఆ రోజుల్లో, మాల్గుడి డేస్లో. సో ఇన్ ఈచ్ బూత్ వి కుడ్ వాచ్ ఎనీథింగ్ ఫ్రమ్ పర్ఫార్మింగ్ ప్యారెట్స్ టు క్రాక్ motorcyclist looping the loop in the dome of death. So Gaiti Land provided us with all sorts of fun and gambling and shite shows. మరి గైటీ ల్యాండ్లో ఆ సర్కస్ షోలో మనం అన్నీ చూడొచ్చు. ఏంటంటే చాలా ఆనందం ఉంటుంది, ఫన్ ఉంటుంది, గ్యాంబ్లింగ్ జరిగేది, సైడ్ షో జరుగుతున్న మనం చూడొచ్చు. ఫర్ ఏ కపుల్ ఆఫ్ అనాస్, తెలుసు కదా అనాస్. సో మనకి ఈ జనరల్గా అనా అనేది మనం తీసుకుంటే ఏ ఫార్మర్ ఇండియన్ మానిటరీ యూనిట్ ఈక్వల్ టు 1/16 ఆఫ్ రూపీ. అంటే ఒక రూపాయిని 16 భాగాలు చేస్తే ఎంత ఉంటుంది, అది ఒక అనా సమానం అన్నమాట. అంటే ఒక అనాతో మనం ఇవన్నీ కూడా మనం చూడొచ్చు. ఏం చూడొచ్చు అంట, పర్ఫార్మింగ్ ప్యారెట్స్ టు క్రాక్ మోటార్ సైకిల్స్, లూపింగ్ ద లూప్ ఇన్ ద డోమ్ ఆఫ్ డెత్. అంటే మోటార్ సైకిల్ చేయడం అని చాలా భయంకరంగా తెలుసు కదా. సర్కస్ అంటే అక్కడ చాలామంది రకరకాల విన్యాసాలు చేస్తూ ఉంటారు. ఇన్ అడిషన్ టు దిస్ దేర్ వర్ లాటరీస్. సో అవే కాకుండా లాటరీ కూడా ఉందన్నమాట. అండ్ షూటింగ్ గ్యాలరీస్ వేర్ ఫర్ ఎన్ అన్నా యూ ఆల్వేస్ టుడే ఛాన్స్ ఆఫ్ విన్నింగ్ 100 రూపీస్. మనం ఒక అనా పెట్టి ఒక లాటరీ కనుక్కుంటే బహుశా మనం 100 రూపాయలు రావచ్చేమో. సో అటువంటి ఛాన్సెస్ కూడా దాంట్లో ఉన్నాయన్నమాట. సో దట్ వాజ్ ఇంట్రడక్షన్ ఆఫ్ దిస్ గైటీ ల్యాండ్. దెర్ వాజ్ అ పర్టికులర్ కార్నర్ ఆఫ్ ది షో విచ్ వాజ్ ఇన్ గ్రేట్ ఫేవర్. సో ఈ షోస్ అంతా ఒకవైపు పక్కన పెడితే ఆ మోల్ని అది అందరికీ చాలా ఇష్టమైన ప్లేస్ అనమాట. ఏంటంటే అది హియర్ ఫర్ ఏ టికెట్ కాస్టింగ్ 8 అనాస్ యూ స్టూడ్ ఏ ఛాన్స్ ఆఫ్ ఎక్వైరింగ్ వెరైటీస్ ఆఫ్ ఆర్టికల్స్. నువ్వు 8 అనాస్ పెట్టి కానీ ఒక టికెట్ కొంటే నువ్వు అక్కడ చాలా వెరైటీ గిఫ్ట్స్ అనేవి నువ్వు పొందవచ్చు. అంటే పిన్ క్వశ్చన్స్ అని, సూయింగ్ మెషిన్స్ అని, కుట్టు యంత్రాలని, లేదా కెమెరాస్ అని, ఆర్ ఈవెన్ రోడ్ ఇంజిన్ కూడా నువ్వు గెలవచ్చు అనమాట. సో జస్ట్ ఫర్ 8 అనాస్. On one evening they drew a ticket number 1005. సో ఒకరోజు అలాగే ఒక ఆయన టికెట్ కొనుక్కున్నాడు. ఆయన టికెట్ నెంబర్ అంతా 1005. ఓకే, సో 1005తో ఆయన టికెట్ వచ్చింది. అండ్ I happened to be the owner of the other half of the ticket. సో ఇక్కడ నేను అక్కడ ఆ నరేటర్ అనమాట. సో నాది ఆ టికెట్ 1005. చాలా హ్యాపీగా ఉన్నాను, అబ్బా టికెట్ వచ్చింది, సో లాటరీ నాకు వచ్చింది, ఏం గిఫ్ట్ ఇస్తారా బాబా. సో గ్లాన్సింగ్ డౌన్ ద లిస్ట్ ఆఫ్ ఆర్టికల్స్ నేను చూస్తున్నాను. వావ్. సో దే డిక్లేర్డ్ దాట్ నా గిఫ్ట్ అనౌన్స్ చేస్తున్నారు. ఏంటి అనౌన్స్ చేస్తున్నారు? ఐ బికేమ్ ద ఓనర్ ఆఫ్ ద రోడ్ ఇంజిన్. ఆ రోడ్ ఇంజిన్ నాకు గిఫ్ట్ వచ్చింది. డోంట్ ఆస్క్ మీ హౌ ఏ రోడ్ ఇంజిన్ కేమ్ టు బి ఇంక్లూడెడ్ అమాంగ్ ద ప్రైజెస్. సో రోడ్ ఇంజిన్ అనేది ఆ ప్రైజెస్లో ఎలా ఇంక్లూడ్ చేశారు అడగండి. ఇట్ ఈస్ మోర్ దెన్ ఐ కెన్ టెల్ యూ. సో నేను దాని మించి నేనేం చెప్పలేను. ఓకే, సో ఐ లుక్డ్ స్టండ్. నేను ఆశ్చర్యపోయాను. ఐ లుక్డ్ స్టండ్. పీపుల్ గ్యాదర్డ్ అరౌండ్ అండ్ గేజ్డ్ ఎట్ మీ యాజ్ ఇఫ్ ఐ వర్ సమ్ క్యూరియస్ యానిమల్. సో అందరూ కూడా నన్ను చూస్తూ ఉన్నారన్నమాట వెరైటీగా, వీడికి రోడ్ ఇంజిన్ గిఫ్ట్ వచ్చిందిరా అని. Okay, so fancy and one became the owner of a road engine. Some persons muttered and giggled. రోడ్ ఇంజిన్కి వీడు ఓనర్ అయ్యడం చాలా గ్రేట్ రా అని చెప్పి అందరూ తనలో తను అనుకుంటూ గిగిల్ అనమాట గట్టిగా నవ్వుతూ ఉన్నారు. హాస్యమే కదండి, ఎవరు ఇష్టపడతారండి రోడ్ ఇంజిన్ ఓనర్గా ఉండడం. సో ఆ రోజులు, ఓకే, మనం ఆ రోజుల కోసం మాట్లాడుకుంటూ ఉన్నాం. ఇట్ వాజ్ నాట్ ద సార్ట్ ఆఫ్ ప్రైజ్ వన్ కుడ్ క్యారీ హోమ్ ఎట్ షార్ట్ నోటీస్. అంటే నేను దాన్ని ఇంటికి తీసుకెళ్ళిపోలేను కదా అప్పటికప్పుడే, షార్ట్ నోటీస్లోనే. అంటే అప్పటికప్పుడే గిఫ్ట్ వచ్చింది, నేను ఇంటికి తీసుకెళ్ళిపోలేను కదా. ఐ ఆస్క్డ్ ద షో మ్యాన్ ఇఫ్ యూ వుడ్ హెల్ప్ మీ టు ట్రాన్స్పోర్ట్ ఇట్. నాకు ఎవడైతే గిఫ్ట్ వచ్చాడో ఆయన అడిగాను, బాబు మీరు ఏమైనా దీన్ని ట్రాన్స్పోర్ట్ చేయడానికి మీరు హెల్ప్ చేస్తారా అని. హీ మియర్లీ పాయింటెడ్ అట్ ఎ నోటీస్ విచ్ డిక్రీడ్ దట్ ఆల్ విన్నర్ షుడ్ రిమూవ్ ద ప్రైజెస్ ఇమీడియట్లీ ఆన్ డ్రాయింగ్ అండ్ బై దేర్ ఓన్ ఎఫర్ట్. ఇప్పటికి అతను ఏం చెప్పాడంటే, బాబు ఎవరైతే గిఫ్ట్లు వచ్చాయో, ఎవరైతే గిఫ్ట్ గెలిచారో వాళ్ళు దాన్ని వాళ్ళ సొంత ఖర్చులతోటి సొంతంగానే వాళ్ళ ఇంటికి తీసుకెళ్ళిపోవాలి అని చెప్తాడు అనమాట. However, they had to make an exception in my case.
బట్ ఏదేమైనా కానీ అందరిలా కాకుండా నా కేసు దగ్గర రాబోతు మాత్రం కొంచెం వాళ్ళు ఎక్సెప్షన్ చేయాలి. ఓకే, కొన్ని రూల్స్ వాళ్ళు పాటించకపోయినా పర్లేదు అన్నట్టు ఉండాలి. ఎందుకంటే నాకు వచ్చిన గిఫ్ట్ ఏంటి, రోడ్ రోలర్. ఓకే, సో దే అగ్రీ టు కీప్ ద ఇంజిన్ ఆఫ్ ద జింకానా గ్రౌండ్స్ టిల్ ది ఎండ్ ఆఫ్ దేర్ సీజన్. సో ఆ సీజన్ ఎండింగ్ వరకు అక్కడ ఈ రోడ్ ఇంజిన్ ఉండొచ్చు, ఆ లోపు నువ్వు తీసుకెళ్ళిపోవాలి అని చెప్పారనమాట. అండ్ దెన్ ఐ వుడ్ హ్యావ్ టు మేక్ మై ఓన్ అరేంజ్మెంట్స్ టు టేక్ ఇట్ అవుట్. వెన్ ఐ ఆస్క్డ్ ద షో మ్యాన్ ఇఫ్ యూ కుడ్ ఫైండ్ మై డ్రైవర్, ఈ జస్ట్ స్మైల్. నేను అడిగాను, బాబు ఎవరైనా డ్రైవర్ ఉన్నారా అంటే, ఐ జస్ట్ స్మైల్. అతను నవ్వి ఏం చెప్పాడంటే, ద ఫెలో హూ బ్రాట్ ఇట్ ఇయర్ హ్యాడ్ టు బి పేడ్ 100 రూపీస్ ఫర్ ద జాబ్ అండ్ 5 రూపీస్ ఏ డే. ఇది ఎవరైతే అక్కడ తీసుకొచ్చారో ఆయన 100 రూపీస్ పే చేయాలి, ప్లస్ రోజుకి 5 రూపాయలు పే చేయాలి. I sent him away and made up my mind that if no one was going to draw it. సో అది ఇంటికి పంపించాను. ఏం చేసిన, ఖచ్చితంగా ఇది ఎవరికి రాదు అని నేను అనుకొని ఆ డ్రైవర్ ఇంటికి పంపించాను. ఐ వుడ్ జస్ట్ లీవ్ ఇట్ టు ఫేట్. నేను దీన్ని ఫేట్కి వదిలేసాను, ఏం జరిగితే జరగండి, నేనైతే మనీ పే చేయాలని. I got it down just as novelty for the show. God, what a bother it has proved. జస్ట్ ఏదో ఫార్మాలిటీగా ఎంజాయ్ చేద్దామని షోకి వచ్చాను కానీ ఇప్పుడు ఏమైంది, మై ఫేట్. సో వాట్ ఏ బాదర్ ఇట్ హ్యాస్ ప్రూవ్డ్. అది ఎంత కష్టమైన పని వచ్చింది నాకు. నా గిఫ్ట్ నాకే రావాలా, ఈ లాటరీ నాదే అయి ఉండాలా. ఓకే, కాంట్ ఐ సెల్ ఇట్ టు సమ్ మున్సిపాలిటీ, ఐ ఆస్క్డ్ ఇన్నోసెంట్లీ. మరి మున్సిపాలిటీ నేను అమ్మొచ్చా అని అడిగాడు. హీ బర్స్ట్ ఇట్ లైఫ్. ఓకే సార్, గట్టిగా నవ్వి, యాజ్ ఎ షో మ్యాన్ ఐ హ్యావ్ ఎనఫ్ ట్రబుల్స్ విత్ మున్సిపల్ పీపుల్. ఐ వుడ్ రాదర్ కీప్ అవుట్ ఆఫ్ దేర్ వే. ఓకే, సో నేను షో మ్యాన్గా నా మున్సిపల్ పీపుల్తో చాలా ట్రబుల్స్ ఫేస్ చేస్తాను. ఐ వుడ్ రాదర్ కీప్ అవుట్ ఆఫ్ దేర్ వే. నేను దీన్ని ఖచ్చితంగా వాళ్ళకైతే నేను చూపించను, వాళ్ళకి ఇవ్వకపోవడం బెటర్ అని చెప్తాను అనమాట. మై ఫ్రెండ్స్ అండ్ వెల్ విషర్స్ పోర్డ్ ఇన్ టు కంగ్రాచులేట్ మీ ఆన్ మై లేటెస్ట్ ఎక్వైజిషన్. అంటే నాకు దొరికింది కదా, నా సొంతం అయింది కదా, అదన్నమాట. సో మా ఫ్రెండ్స్, నా వెల్ విషర్స్ అందరూ కూడా వచ్చి నన్ను కంగ్రాట్ చేస్తున్నారు. వా, వి గాట్ ఏ రోడ్ రోలర్ అని. No one know precisely how much a road engine would fetch. అంటే రోడ్ ఇంజిన్ ఎంత వస్తుంది అనేది ఎవరికి పూర్తి క్లారిటీ లేదు. ఆల్ ద సేమ్ దే ఫెల్ట్ దట్ దేర్ వాజ్ అ లాట్ ఆఫ్ మనీ ఇన్ ఇట్. అందరూ కూడా ఏమనుకున్నారంటే దీనిలో చాలా మనీ ఉందని మాత్రం అనుకున్నారు. ఈవెన్ ఇఫ్ యూ సెల్ ఇట్ యాజ్ ఎ స్క్రాప్ ఐరన్ యూ కెన్ మేక్ ఎ ఫ్యూ థౌజండ్స్. సమ్ ఆఫ్ మై ఫ్రెండ్స్ డిక్లేర్డ్. మా ఫ్రెండ్ ఏం చెప్పాడంటే, అరే నువ్వు దీన్ని స్క్రాప్గా అమ్మేసుకున్నా కానీ నీకు 1000 రూపాయలు వస్తాయరా అన్నాడు. ఎవ్రీడే ఐ మేడ్ ట్రిప్ టు ద జింకానా గ్రౌండ్స్ టు హ్యావ్ లుక్ ఎట్ మై ఇంజిన్. ఎవ్రీడే జింకానా గ్రౌండ్కి వెళ్తాను, దాన్ని చూస్తున్నాను, మళ్ళీ వచ్చేస్తాను. ఐ గ్రూ వెరీ ఫాండ్ ఆఫ్ ఇట్. అదంటే నాకు బాగా ఇష్టం పెరిగిపోయింది నిజంగానా. ఐ లవ్ ఇట్ షైనింగ్ బ్రాస్ పార్ట్స్. దాని యొక్క బ్రాస్తో చేసిన ఆ పార్ట్స్ అన్ని ఆ షైన్ అవుతుండే చాలా ఇష్టపడుతున్నాను. ఐ స్టూడ్ నియర్ ఇట్ అండ్ ప్యాటెడ్ ఇట్ అఫెక్షనేట్లీ. దాన్ని చాలా జాగ్రత్తగా ప్యాట్ చేస్తున్నాను, ఇలా కొడుతూ ఉన్నాను. హోవర్డ్ అబౌట్ ఇట్, దాన్ని ఎగురుతున్నాను. అండ్ రిటర్న్ హోమ్ ఎవ్రీడే ఓన్లీ అట్ ద క్లోజ్ ఆఫ్ ద షో. వచ్చి దాన్ని చూసి మళ్ళీ షో అయిపోబోదికి నేను చక్కగా మళ్ళీ ఇంటికి వెళ్ళిపోతాను. ఐ వాజ్ ఎ పూర్ మ్యాన్. నిజంగా నేను ధనవంతుని కాదు, చాలా పేదవాడిని. ఐ థాట్ దట్ ఆఫ్టర్ ఆల్ మై ట్రబుల్స్ వర్ కమింగ్ టు అన్ ఎండ్. సో నేను అనుకున్నాను, రోడ్డు మీద వచ్చింది కాబట్టి నా ట్రబుల్స్ అన్నీ కూడా ఎండ్ అయిపోయాయి అని నేను అనుకున్నాను. హౌ ఇగ్నోరెంట్ వర్, ఎంత ఫూలిష్నెస్ నేను. హౌ లిటిల్ డిడ్ ఐ గెస్ దట్ మై ట్రబుల్స్ ఆర్ జస్ట్ బిగిన్. సో నా ట్రబుల్స్ ఇప్పుడే బిగిన్ అయ్యాయని నాకు అప్పుడే అర్థమైంది. ఓకే, నేనేమనుకున్నాను, అన్ని ట్రబుల్స్ పోతాయేమో అనుకున్నాను, కానీ ఏం జరిగింది, అన్నీ స్టార్ట్ అవుతాయి. When the showman took down his boots and packed up, I received a notice from the municipality to attend to my road engine. సో షో అయిపోయింది, ఈ గేట్ ల్యాండ్ వాళ్ళు క్లోజ్ చేస్తారు. అయిపోయిన తర్వాత మున్సిపాలిటీ నుంచి నాకు లెటర్ వచ్చింది, ఏంటది, ఆ రోడ్ ఇంజిన్ తీసేయి, లేకపోతే ఆ రోడ్ ఇంజిన్ దగ్గర రా అని నాకు కాల్ వచ్చిందన్నమాట. వెన్ ఐ వెంట్ దేర్ నెక్స్ట్ డే ఇట్ లుక్డ్ ఫార్లాన్ విత్ నో వన్ అబౌట్ ఇట్. సో నెక్స్ట్ డే దాన్ని చూడడానికి వెళ్ళినప్పుడు, ఓకే, సో అది ఎలా ఉందంటే, ఇట్ ఇస్ ఎ పిటిఫుల్లీ సాడ్ అండ్ అబాండెండ్ హెర్ లోన్లీ. అది ఒక్కరితే ఉందన్నమాట. ఫార్లాన్, FORLOR అండ్ ఫోర్లాన్ అంటే లోన్లీ. ఓకే, ఒక్కరితే ఉండడం. సో చాలా బాధ అనిపించింది. అప్పటి వరకు అంతా ఉండే కదా, సో ఇప్పుడు ఎవరు లేరు. Then the ground was littered with torn streamers and paper decorations. ఆ చిరిగిపోయిన పేపర్లతోటి, ఆ పేపర్ డెకరేషన్స్ తోటి గ్రౌండ్ అంతా కూడా నానా చండాలంగా, నానా చెత్తగా తయారైందనమాట. ద షోమెన్ హ్యాడ్ మూవ్డ్ ఆన్ లీవింగ్ ద ఇంజిన్ వేర్ ఇట్ స్టూడ్. ఆ షోమెన్ వెళ్ళిపోయాడు, ఆ ఇంజిన్ ఎక్కడైతే ఉందో అక్కడ వదిలిస్తే వెళ్ళిపోయాడు. ఇట్ వాజ్ పర్ఫెక్ట్లీ సేఫ్ ఎనీవేర్.
సో ఆ రోడ్ ఇంజిన్ అనేది ఎక్కడైనా కూడా చాలా సేఫ్గా ఉంటుంది. ఐ లెఫ్ట్ ఇట్ అలోన్ ఫర్ ఎ ఫ్యూ డేస్. కొంతకాలం నేను దాన్ని వదిలేశాను. నాట్ నోయింగ్ వాట్ టు డూ విత్, దాన్ని ఏం చేయాలో తెలియక దాన్ని అలాగే వదిలేశాను. I received a notice from the municipality ordering that the engine should be at once be removed from the grounds, as otherwise they would charge rent for the occupation of the Gincana grounds. సో మున్సిపాలిటీ నాకు లెటర్ వచ్చింది, దాన్ని ఎలాగైనా నువ్వు ఖచ్చితంగా దాన్ని తీసేయాలి అని, లేదంటే మున్సిపాలిటీ గ్రౌండ్ ఆక్యుపై చేస్తున్నా కాబట్టి నువ్వు ఛార్జ్ పే చేయాలి, పెనాల్టీ పే చేయాలని చెప్పి ఒక లెటర్ వచ్చింది. ఆఫ్టర్ డీప్ థాట్ నేను బాగా ఆలోచించాను. ఐ కన్సెంటెడ్ టు పే ద రెంట్. సో నేను రెంట్ పే చేయడానికి రెడీ అయ్యాను. అండ్ ఐ పేడ్ 10 rupees ఏ మంత్ ఫర్ ద నెక్స్ట్ 3 months. నెక్స్ట్ 3 months రోజుకి 10 రూపాయలు చెప్పిన ఐ పేడ్ 10 rupees ఏ మంత్ ఫర్ నెక్స్ట్ 3 months. మంత్కి 10 రూపాయలు చెప్పిన నేను పే చేస్తూనే ఉన్నాను. డియర్ సర్స్, ఐ వాజ్ ఏ పూర్ మ్యాన్. నేను చాలా పేదవాడిని. ఈవెన్ ద హౌస్ విచ్ ఐ అండ్ మై వైఫ్ ఆక్యుపైడ్ కాస్ట్ మీ ఓన్లీ 4 rupees ఏ మంత్. నేను మా వైఫ్ ఉండే ఇల్లు కూడా మాకు అద్దె 4 రూపాయలు మాత్రమే. అండ్ ఫ్యాన్సీ మై పేయింగ్ 10 rupees ఏ మంత్ ఫర్ ద రోడ్ ఇంజిన్. గ్రేట్ ఏంటంటే ఈ రోడ్ ఇంజిన్ కోసం నేను నెలకే 10 రూపాయలు పే చేయాల్సి వస్తుంది. ఐ కట్ ఇన్ టు మై సిలిండర్ బడ్జెట్. నేను బడ్జెట్ అంతా తగ్గించేసుకున్నాను. అండ్ ఐ హ్యాడ్ టు ప్లెడ్జ్ ఏ పేయింగ్ 10 rupees ఏ మంత్ ఫర్ ద రోడ్ ప్లెడ్జ్ ఏ జెవెల్ ఆర్ టు బిలాంగ్ టు మై వైఫ్. సో మా వైఫ్ దగ్గర ఉన్నటువంటి ఆ నగలు నట్ర కూడా నేను అమ్మేశాను. And every day my wife was asking me what I proposed to do with this terrible property of mine, and I had no answer to give her. But daily my wife అడుగుతూనే ఉంది, ఆ రోడ్ ఇది ఏం చేయాలి, ఓకే నువ్వేం చేస్తున్నావు. సో డైలీ నేను మా వైఫ్కి ఆన్సర్ చెప్తూనే ఉండాలి. సో ఆమె దగ్గర జవలు తీసుకున్నాను, నగల నట్రా తీసుకున్నాను, అన్నీ అమ్మేసాను. లాస్ట్కి దాన్ని రిమూవ్ చేయలేకపోయాను అక్కడి నుంచి. I went up and down the town offering it for sale to all and sundry. సో ఈ నేను సిటీకి వెళ్ళి నేను దీన్ని అమ్మకానికి ఉందని చెప్పి ఆఫర్ పెట్టాను. బట్ నో వన్. సమ్మర్ సజెషన్ సెక్రటరీ ఆఫ్ ద లోకల్ కాస్మోపాలిటన్ క్లబ్ మైట్ బి ఇంట్రెస్టెడ్ ఇన్ ఇట్. కొంతమంది చెప్పారు ఆ సెక్రటరీ ఇంట్రెస్ట్ ఉండొచ్చేమో అని. వెన్ ఐ అప్రోచ్ మీ లాఫ్ట్. నేను అతను అప్రోచ్ అయిన గట్టిగా నవ్వాడు అనమాట. నవ్వి అండ్ ఆస్క్ అడిగాడు వాట్ ఈ షుడ్ డూ విత్ ద రోడ్ ఇంజిన్. ఆ రోడ్ ఇంజిన్ నేను ఏం చేసుకున్నాయా అని అడిగాడు నన్ను. ఐ విల్ డిస్పోజ్ ఆఫ్ ఇట్ అండ్ కన్సెషన్ ఫర్ యూ. యూ హ్యావ్ ఎ టెన్నిస్ కోర్ట్ టు బి రోల్డ్ ఎవ్రీ మార్నింగ్. ఐ బిగేన్ అండ్ ఈవెన్ బిఫోర్ ఐ సా హిమ్ స్మైల్ ఐ న్యూ ఇట్ వాస్ స్టూపిడ్ థింగ్ టు సే. నెక్స్ట్ సో అని అడిగాను, నేను నీకోసం డిస్పోజ్ చేస్తాను. ఓకే మీకు పెద్ద టెన్నిస్ కోర్ట్ అంత రోడ్డు ఉంది కదా, టెన్నిస్ కోర్ట్ అంత గ్రౌండ్ ఉంది కదా, దాంట్లో ఇది పెట్టండి ఓకే అని చెప్పాడు అనమాట. సో నాకు తెలుసు ఓకే ఇట్ వాజ్ నాట్ ఏ గుడ్ ఐడియా అని. తర్వాత నెక్స్ట్ కొంతమంది ఏం చెప్పారంటే సీదా మున్సిపల్ చైర్మన్ కలవచ్చు కదా, హీ మే బైట్ ఫర్ ద మున్సిపాలిటీ, మన మున్సిపాలిటీ కోసం అతను కొనుక్కోవచ్చు కదా అని చెప్పాడు. విత్ ఎ గ్రేట్ ట్రెపిడేషన్ ఐ వెంట్ టు ద మున్సిపల్ ఆఫీస్ వన్ డే. సో ట్రెపిడేషన్ అంటే ఫీలింగ్ ఆఫ్ ఫియర్ అండ్ యాంగ్జైటీ అబౌట్ సంథింగ్ దట్ మే హ్యాపెన్. అంటే ఏదో జరుగుతుంది అంటే ఫీలింగ్ అవ్వచ్చు, ఫియర్ అవ్వచ్చు అనే దాంతో మున్సిపల్ ఆఫీస్ దగ్గరికి వెళ్ళారు. మున్సిపల్ ఆఫీసర్ కలవడానికి, చైర్మన్ కలవడానికి వెళ్ళారు. సో ఐ బటన్ అప్ మై కోట్ యాజ్ ఐ ఎంటర్ ద చైర్మన్స్ రూమ్ అండ్ మెన్షన్ మై బిజినెస్. ఇలా పెట్టుకొని జాగ్రత్తగా ఇలా పెట్టుకొని నేను చైర్మన్ ఆఫీస్లోకి వెళ్ళాను అనమాట. ఐ వాజ్ ప్రిపేర్డ్ టు గివ్ అవే ద ఇంజిన్ అట్ ఎ గ్రేట్ కన్సెషన్. నేను చాలా తక్కువ ఇచ్చేస్తానండి అని అన్నాడు. I started a great harangue on municipal duties, the regime of the chairman, the importance of owning a road roller. But before I was done with him, I knew there was a greater chance of my selling it some child on the roadside for playing with. సో ఇవన్నీ చెప్పిన దానివల్ల ఉపయోగాలు ఏంటి, దాన్ని మీకు ఎలా ఉపయోగపడుతుంది, ఇవన్నీ చెప్పిన లాస్ట్ నాకు ఏమర్థమైంది ఏంటంటే ఆ పిల్లవాడికి ఏమైనా అమ్మితే బెటర్ ఏమో అన్న ఫీలింగ్ వచ్చిందనమాట. సో ఐ వాజ్ మేకింగ్ మై సెల్ఫ్ ఎ బ్యాంక్రప్ట్ మెయింటైన్ దిస్ ఇంజిన్ ఇన్ ద జింకానా గ్రౌండ్స్. ఓకే సో ఐ వాజ్ బికమింగ్ ఏ బ్యాంక్రప్ట్. బ్యాంక్రప్ట్ అంటే మీనింగ్ ఏంటంటే డిక్లేర్డ్ ఇన్ లా యాజ్ అనేబుల్ టు పే ద డెబ్ట్స్ ఆఫ్ ఎ పర్సన్ ఆర్ ఎన్ ఆర్గనైజేషన్. అంటే నేను పే చేయలేను, నా వల్ల కాదు అనే దాన్ని బ్యాంక్రప్ట్ అంటారు అనమాట. ఐ వాజ్ మేకింగ్ మై సెల్ఫ్ ఏ బ్యాంక్రప్ట్. సో నాకు నేను అలా అయిపోతున్నాను. మెయింటైన్ దిస్ ఇంజిన్ ఇన్ ద జింకానా గ్రౌండ్స్. దీని జింకానా గ్రౌండ్స్లో మెయింటైన్ చేయలేక ఐ వాజ్ బికమింగ్ ఏ బ్యాంక్రప్ట్. I really hoped someday there would come my way lump sum and make amends for all this deficit and suffering. సో నేను అనుకుంటూ ఉన్నాను ఏదో ఒక రోజు నాకు లంప్ సమ్ మనీ వస్తుంది, నాకున్న డబ్బులన్నీ
నాకు నేను కూడా అరేంజ్ చేసుకుని మంచి మంచి కొనుక్కుంటాను లేదా బాగా ఉండగలనని చెప్పి నేను అనుకునేవాను ఒకప్పుడు. సో కానీ ఫ్రెష్ కాంప్లికేషన్స్ అరోజ్ వెన్ ఎ క్యాటిల్ షో కేమ్ ఇన్ ద ఆఫింగ్. సో ఆ క్యాటిల్ షో ఇక్కడికి వచ్చిన తర్వాత కొత్త కాంప్లికేషన్స్ అనేవి స్టార్ట్ అయ్యాయి. ఇట్ వాజ్ టు బి హెల్డ్ ఆన్ ద గ్రౌండ్స్. ఓకే, అది అక్కడ గ్రౌండ్లోనే జరిగింది. ఐ వాజ్ గివెన్ 24 hours ఫర్ గెటింగ్ ద థింగ్ అవుట్ ఆఫ్ ద గ్రౌండ్. సో నాకు 24 hours మాత్రమే టైం ఇచ్చారు. ఈ 24 hoursలో దాన్ని నేను బయటికి తీసేయాలి అని. ద షో వాజ్ ఓపెనింగ్ ఇన్ ఏ వీక్. సో మళ్ళీ కొత్త షో స్టార్ట్ అవుతుంది. ఓకే, ఇన్ ఏ వీక్ 1 weekలో. అండ్ అడ్వాన్స్ పార్టీ వాజ్ అరైవింగ్. సో అడ్వాన్స్ కూడా వాళ్ళ పార్టీ కూడా ముందే వచ్చేస్తున్నారు. అండ్ ఇన్సిస్టెడ్ అపాన్ హ్యావింగ్ ఇంజిన్ అవుట్ ఆఫ్ ద వే. సో వాళ్ళు ఏం చెప్పారంటే ఇంజిన్ అనేది బయటకు ఉండాలి, గ్రౌండ్లో ఉండకూడదు. ఐ బికమ్ డెస్పరేట్. నాకు ఏం చేయాలి అర్థం కావట్లేదు. దెర్ వాజ్ నాట్ ఏ సింగిల్ పర్సన్ ఫర్ 50 miles అరౌండ్ హూ న్యూ ఎనీథింగ్ అబౌట్ ఏ రోడ్ ఇంజిన్. సో 50 మైళ్ళ దూరం వరకు ఏ ఒక్కరికి కూడా అసలు రోడ్ ఇంజిన్ ఏం చేయాలి అనేది ఎవ్వరికీ తెలియదు, దాని అసలు నాలెడ్జ్ చేయలేదు. I begged and cringed every passing bus driver to help me. So begged and cringed and bent one's head and body in fear in survival like this అనమాట. ఓకే, I begged, బాబు రండి రా నాయన, ఎవరిని హెల్ప్ చేయండి రా, డ్రైవర్ హెల్ప్ చేయండి బాబు అని అడుగుతూనే ఉన్నాను. బట్ వితౌట్ యూజ్, ఎవ్వరు కూడా ముందుకు రాలేదు, ఎవరు హెల్ప్ చేయడం కూడా రాలేదు. I even approached the station master to put in a word with a male engine driver. ఆ స్టేషన్ మాటతో చెప్పాను, బాబు మెయిల్ ఇంజిన్ డ్రైవర్ కన్నా ఫోన్ చేయండి ఆయన, అతనన్నా రమ్మనంటారా బాబు అని చెప్పాను. బట్ ద ఇంజిన్ డ్రైవర్ పాయింటెడ్ అవుట్ దట్ హీ హ్యాడ్ హిస్ ఓన్ లోకోమోటివ్ టు మైండ్ అండ్ కుడ్ నాట్ థింక్ ఆఫ్ జంపింగ్ ఆఫ్ ఎట్ ఎ వేసైడ్ స్టేషన్ ఫర్ ఎనీబడీస్ సేక్. సో నేను చేయాల్సిన నాకు చాలా ఉన్నాయి బాబు, సో నేను వేరే దాని మీద నేను పని చేయలేను, ఎవరికోసం నేను నా పని వదులుకోలేను అని చెప్తాను. మీన్ వైల్ ద మున్సిపాలిటీ వాజ్ ప్రెస్సింగ్ మీ టు క్లియర్ అవుట్. ఈ లోపైన మున్సిపాలిటీ వాళ్ళని బాగా హింస పెడతాను, అది ఎలాగైనా క్లియర్ చేయాలి, ఎలాగైనా దాన్ని పంపించేయాలని. ఐ థాట్ ఇట్ ఓవర్. నేను బాగా ఆలోచించి ఐ సా ద ప్రీస్ట్ ఆఫ్ ద లోకల్ టెంపుల్ అండ్ మేనేజ్ టు గెయిన్ హీ సింపతి. సో లోకల్ టెంపుల్లో ప్రీస్ట్ ఉంటారు కదా, పూజారులు ఉంటారు కదా, అతని దగ్గరికి వెళ్ళి వాళ్ళ సింపతిని పొందడానికి ట్రై చేశారు. ఈ ఆఫర్డ్ మీ ద సర్వీసెస్ ఆఫ్ హిస్ టెంపుల్ ఎలిఫెంట్. ఆ టెంపుల్ ఎలిఫెంట్ని నాకు ఇచ్చాడు, దాని సాయంతో లాగొచ్చు అని. ఐ ఆల్సో ఎంగేజ్ 50 coolies టు పుష్ ద ఇంజన్ ఫ్రమ్ బిహైండ్. సో ముందు నుంచి ఎలిఫెంట్ లాగుతూ ఉంటే వెనక నుంచి 50 మంది కూలీలు దాన్ని తోస్తూ ఉంటారనమాట. యూ మే బి షూర్ దిస్ డ్రైన్డ్ ఆల్ మై రిసోర్సెస్. అమ్మ, ఎందుకంటే ఈ యొక్క రోడ్ ఇంజన్ అనేది నా రిసోర్స్ అన్ని కూడా డ్రైన్ అయిపోయినాయి. ఓకేనా, అంతా కూడా అయిపోయినాయి, నా దగ్గర ఏమి లేవు. సో ద కూలీస్ వాంటెడ్ 8 annas per head. ఒక్కొక్కరికి ఎంత కావాలి? 8 annas per head. And the temple elephant cost me 7 rupees a day. And I had to give it 1 feed. అంటే ఒకేసారి మొత్తం అందరికి ఇచ్చేయాలి. ఎంత? 50 మందికి 8 annas అంటే 8 into 50 అంటే అక్కడ 8 5s are 4400 annas. అండ్ ఎలిఫెంట్ అంతా పర్ డేకి 7 rupees ఇవ్వాలి. ఓకే, అండ్ అంతా ఒకేసారి ఇవ్వాలి. మై ప్లాన్ వాజ్ టు టేక్ ది ఇంజిన్ అవుట్ ఆఫ్ ద జగ్గర్ అండ్ దెన్ డౌన్ ద రోడ్ టు ఫీల్డ్ ఆఫ్ ఫర్లాంగ్ ఆఫ్. సో నా ప్లాన్ ఏం లేదు, దాని జగ్గన్న గ్రౌండ్ నుంచి బయటికి తీసుకొచ్చి 1/2 furlong దూరంలో దాన్ని పెడదామని. ద ఫీల్డ్ వాజ్ ఓన్డ్ బై ఏ ఫ్రెండ్. సో అక్కడ ఫ్రెండ్ ఉన్నాడు, ఆ ఫ్రెండ్ ఫీల్డ్లో పెడదామని నా ప్లాన్ అనమాట. యూ వుడ్ నాట్ మైండ్ ఇఫ్ ఐ కెప్ట్ ది ఇంజిన్ దేర్ ఫర్ ఎ couple of months when I could go to Madras and I find a customer for it. సో మా ఫ్రెండ్ పెద్ద ప్రాబ్లం ఏం లేదు, అక్కడ నేను కొన్ని నెలలు పెట్టినా కానీ అక్కడ ప్రాబ్లం ఎందుకు, నేను తర్వాత మద్రాస్ వెళ్ళి అక్కడ ఒక కస్టమర్ నేను తీసుకొస్తాను, అతను కొనిపిస్తాననే నమ్మకంతో మనం ఈ ప్లాన్ అంతా చేస్తున్నాడు. రైట్. సో మరి ఈ ప్లాన్లో తను సక్సెస్ అయ్యాడా అవ్వలేదా అనేది మనం నెక్స్ట్ వీడియోలో చూద్దాం. సో ఇక్కడ part 1 అని చేసుకుందాం, దెన్ వి కంటిన్యూ అవర్ లెసన్ ఇన్ part 2. మరి సక్సెస్ అయ్యాడా లేదా?